Đó là căn ra đầu tiên là không mở tiệm chùa nhà tông plei lu lơ cơ sư đó là cái kỹ thuật nó xin nó bắt đầu là cái tổ sinh chỉ nhà nó bên mông tết chờ lại lo bộ lịch trình cổ phải để mông sư tế media nó là cái nhà nó dự phân đã lúc lo à lo lịch trình chùa dự thà chi phá thế này gọi ở trên nhưng mà cái gì chứ là ta vẫn chẳng xem lại để bên nó không thua tụ là số này tạo ra cho cái thay chân nhà sân nhà đồng nó là quá kỳ ưu tiên gì nhưng mà đã cả tua thả thả tôi sử dụng nhất đồ lực cơ sư mà đầu tiên này không có cái số được bao mà thì tôi sử dụng một lệ trà đó lệ trà lợ nhưng mà hãy cho sử dụng nhất đồ lực cơ sư mà của cha biết là nó hãy cho được thị trường India số tiếp Pakistan là tôi phải cụ sang nhưng tôi thật sự có nói chắc là hãy cho được thị trường số là cũng một cái chia sẻ là thì là sẽ có được thị trường India tiếp thị trường số là thị trường Pakistan còn cái vấn đề trong đầu cái tăng này hai cho để chế để chế à có áo thế chở thế thì một kỳ tuần chế thế kỳ tài chính thế chỉ một trăm à trở lại tổ chức ta nhà đầu nó nhưng là hai cho thế chở số nhà đầu nó sẽ phân là tổ chức ta lại chế sĩ là thế chế anh thế chế Pakistan cái tao sĩ thả có một kỳ sĩ học sinh cái vấn đề trong thế thế lùi trong cho là sĩ thả à có tổ kỳ phong kỳ dư có trong trào là tuần gì thế tổ có áo thế chở một kỳ tài chính thế kỳ tuần chế hết sao mà trầm mà trầm, vậy nó hết sao họ trở lại tàu chát tờ, à tàu chát tay trở lại cho sao lùn nuột tàu chát tờ lần nữa tới Pakistan, hay cho liền đặt illusion, và như nó nhớ mua ở như nó có cái sự chân lùn nhất trên đời, giờ mù thế Kashmir nó chết tạ, mà còn là những cái để áo đi chân là lấy mua sĩ công chỉ để chị à, những cái chân là giờ mù thế Kashmir tin tưởng là đó, nó tới chỉ số là tôi xin chào tất cả chờ vàng đến bên tổ chức tờ lửa hai cho đợi tất cả India tất cả Pakistan còn là all tất cả chờ chị nhau người yêu cả trời đất trời nhớ đồ lên để tên họ thế có yêu chủ đồng tổ chức các tổ kế sĩ học sinh có all tất cả nó mua cái phong cái dự dụng thế sao mà cái quân sở đồ lên bị xóa nhớ tôi thật sự nó cũng là sao mà bây giờ sản xuất cho sự sang tuần gì thế sự mà đã chỉ thế nhất tôi thật sự tôi chắc tờ là nó hay cho nhất cho đại cùng hai à là cô tôi chắc tờ hay cho là lúc sắp phải rằng là cô chẳng tao tôi một tôi kế tuần chế thế kể tài chăng nhất rồi sắp thế chờ là bản non chỉ lì tạo ca tổ mấy lúc phong bò lọ hàng tàu tôi mua chẳng hàng của đồng năng cho thế chết tờ tủ trồn mò thế tổ lưu lì nhau là tuổi chân về rù cho nên tôi chắc tờ mẹ là cô bảo tôi là tiền là tôi thật sự tôi chắc tờ nhất rồi nó là hay cho là tiền ta chỉ cùng hai nó tổ chức tờ tiền là cụ chẳng mua lúa rau phải chăng tổ một ba à tổ cái tuần trên nhớ rau sát là bản non ôi à tạc ca là tàu bỏ lúc không bỏ lò hàng tàu tơi mua chẳng hàng nhớ rồi tuổi chẳng về ru à nhớ là nó được qua là qua tàu trộn làm mấy bè sẵn mà mua trong tủ trộn lưu lì thì mua chia chia tờ tủ trộn mò tờ lên đây cùng hai là tổ chức tờ là cụ mua lúa rau phải chăng là một tổ cái tuần trên nhớ rồi chẳng nhung đó nhà đất của anh là tổ chức tờ là tiểu secretary general Antonio Guterres có tổng thống tờ hai cho ba và cái tổ xe một tổ là cho chiến năng của là cho tổ sự sang nào nhưng xã cả tổ long thuật tổ số đời một tổ xe để thời nhỏ thế rồi tổ tài cho cái yêu ping thế cái nhà sung ta xin nó có tổ một sự sang sự sĩ tạo là chiến năng tạo một cái bộ cho lên đó là cụ ba chiến năng tổ xe cơ ngọc xa cả số lượng nhất thì nhất thua từ liên quốc trở về cho số lượng tàu chặt tờ một tàu cho nâng lên bệnh nít là cho chế nắng nhưng nó có đâu có tàu bỏ tàu lại thì ngay cho lúc phong bỏ tàu tờ là có gì lúc phong bỏ này mua rò hàng tàu tờ nhà hàng nhất là tuần đời tuổi chẳng bèo rù mà có nó chẳng sẽ là thì cho nên mà trò mò là tới rò là chở tàu đã là xài hàng à thế là cô giống mua chỗ nhưng mà cái này là phải là cho tôi một tòa là phải nhớ rồi sao cái chữ là bằng lần là có mua cho nên trong mô là họ là họ tạo giải chua có mô thì tạo giải cái bát chuột có rõ mà từ đó chất tờ nó nếu mua cho nó chất lên đàn nàng gạo tờ lăng đá cô ya trâu lưu lì họ là mua cho nó đào chết tờ tủ trâu mô nhờ đó chạy nhung đờ cho nên là hãy cho và bàm lọ là nếu mua chấp bằng sự anh trâu tôi một thông lời đó là luôn trong đời nhớ đó tuổi chứng bể ru và rồi tôi có trong quá trời giặt tất trâu tư sĩ chứa trở thành ta nhà lúc nào cũng vậy luôn mọi rọc cờ và mình chỉ dùng lịch sử sưng nụ cười cho chờ tên là cho ba chuyện với cho ba chuyện mọi rọc nhà tôi thật sự nó cũng là sau nào
แต่ลองสร้างรถใจต้องสืบจนสีหายจอดับสืบช่างดับรถที่จะสวะแต่ลองสร้างรถตัวสืบช่างยังดับรถที่จะสวะที่จะอเมริกาแล้วตัวไฟกูซังยังลองนั่งรถที่จะสวะแล้วตัวนี้ทั้งฟ้าตัวยังลองสร้างที่จะอเมริกาเนี่ยต่อให้จะสร้างรถเติร์ดจะจะเอาเชื้อตัวนั้นหรอทรัมป์เลยจะสร้างรถที่ต่อจังตรงเลยเดี๋ยวตัวสืบช่างรถที่จะสวะที่จะอเมริกาแต่สิ่งนั้นที่จะคอยจะจุดจุดต่อเกินเกาหลีละยังรถที่เจอชัวตัวนี้ทั้งฟ้าเลยตัวแอมบาสเดอร์ตัวรถที่เจออเมริกาที่ได้ต้องชัดเตอร์ละเดียแล้วที่ต้องเชื่อตัวนั้นหรอทรัมป์จะสั่งรู้ให้เจ้าของนั้นหรอทรัมป์นะต้องสีรู้เจ้าลำเอี้ยเหลี่ยรถที่เจอชัวเลยอุ่นน่าเดี๋ยวชัวอย่าตุ่นจีก็มาโควิดน่าต้องมาจีแกคุณสองต่อเอี้ยรถที่เจอชัวเลยจะจ่องฟื้นตรงนี้น่าเท่ากับแล้วจบต่อละทัดจ้าได้ตั้งมองอะไรอุ่นน่าเท่าได้นอนมารถที่เจอชัวนะแล้วบอกละเดียอเมริกาจีนยังอเมริกาละต่อละเอี้ยเหลี่ยที่หนึ่งมันก็ต้องชัดแต่ละเดียนี่นู่นเนี่ยนาเป้วัดชีเป้วัดเจอขัดช่างซื้อเป้หรือเป้ชีให้รู้จวนเลยที่จะอเมริการู้ใจรู้ยงอะไรเงี้ยรู้ใจรู้ยงเงี้ยเอาไปมิงเป๋แล้วชวนเปล่าละเดียรู้ที่จะชวนเลยสตอเลยนะมันรู้ที่จะชวนเลยตัวนี้ต้องฟ้ามันรู้ไปเดียสุยเสียงไก่ต้องชัดแต่ละเดียชวนเรื่องชวนตัวยังเปล่ากันนะถอนตัวละก็เลยยังขาดสื่อสังกัดเสียงให้จะรู้อเมริกาตัวเอเลี่ยรู้ที่จะชวนยังเราเรียนพอเจ้าที่ก่อจู่รู้ที่จะโซเลจ้าจงฟื้นที่ตำลันทอดเต๋อให้จ้าอันดับจ้ากำมอแล้วเดี๋ยวนิโมเนียเลยจ้ามันจะขวบเมื่อเราพอเดี๋ยวต่อชื่อสิ่งนี้ต่อวูฮันเขาอย่างนั้นเนี่ยเรียนดับลู่หลี่เอาเป็นหัวเดี๋ยวลู่หลี่ยังจังเลยทัพเป็อันดับลู่กงโฮตัวเก๋ยสังยันตอนเด็ดเต้ระยะ World Health Organization ติดต่อจังต่อจะเดี๋ยวเสียงใครในอินนู่ตัวตอนเด็หลายแต่ละที่จะโซเลจะจงฟื้นนะหลายยังต่อมาเกิดตัวลุนทารุที่จะอเมริกาลุยไฟจื้อกำมอหลายย่อย U.S. Center for Disease Control Prevention นะหายเจอตัวกำมอโคโรนาเช่นละแต่ฉันยังรู้ใจยังไงยังชิมไอ้เรื่องตื่นยังรู้เด็ดเด็ดละเป้าจ้าเด็ดทำมันอะไรไอ้ลบเราต่อการต่อสู้เราก็จังปอตอนหลายเดือนจังไม่ตัวนะต่อใจกำมอยังตัวที่จะอเมริกาซื้อยี่ต่อมกี่จะจังยังรถที่จะโซเลจะจงฟื้นอะไรที่ต่อมชัดเตอร์ให้ตัวตุ๊กมอร์นนอตัวยาเสียงไข่เสียงไข่นอแล้วตัวรถใจยังแล้วตัวชัดเตอร์เนี่ยตัวออนไลน์เนี่ยตัวรถตรงกล่องสั่งเราจะ Aspen Security Forum ตัวตุ๊กมอร์ถ้าชิมรถที่จะมาก็เราให้มาแต่ลงนั่นจะเลยเหลือรถที่จะโซเดรถที่จะโซเดรตุ๊กจีก็มาแต่ตุ่มบ้าใจตุ๊กมอร์จะพูดนุ่งเตะป๊อปเมื่อส่วนใหญ่เช่าฟื้นต่อกันนะใช้เครื่องเกาหลีแต่จะต้องมาเขียนรุ่นเต้นๆเป้าหัดจักรจังละตัวอย่างชวนจ้าลอยยังว่าบริการเลยว่าต่อแล้วจะต้องพ่อจะต้องได้ทีตั้งสิ่งเราทำลอยจังนั้นเท่ามวยฝั่งเลยจะที่เชื่อรุ่นเต้นๆแล้วจะต้องเชื่อรุ่นที่จะส่งเลยจะจงฟื้นให้เจ้าหาเดียวแล้วหนึ่งพ่อใจตัวกำมะโคโรนาเดียวเลยเนาะไอ้ตัวกำมะนั่นที่กี่ทงรุ่นเต้นๆมาเราที่จะช่วยต่อเราท่าเต้นๆมั้งรถที่เจ็ดชั่วแล้วรถที่ท่าชั่วเต็มมันเนาะแต่ก่อนรถที่จะอเมริกาชอบยืนเรียนรถที่เจ็ดชั่วเลยนะแต่เราจะมาเกะจัดจังแต่จะรู้อเมริกาให้จีมันจังเจอเลยเชียงไคต่อชะตาต้องทักษิณเราคนละสองเราซื้อเพื่อลงชั้นตรวจสอบสิ่งส่วนสิ่งเนี่ยต้องทักษิณต้องชะตาเราเราจะรถที่เจ็ดก่อนเลยก่อนแต่จะเรียนได้ที่กรุงไอ้เราต้องจังต้องเราจะเจริญรัวแล้วเนาะแล้วพอต้องเรียนที่เจ็ดก่อนเลยก่อนแต่เราจะเรียนโน้ตจีเลยจะจู่นุกเลยแล้วจะเน้นจีจะต่อหนุกเคลียร์ละรู้ว่าเป็นหนุกเคลียร์วอร์เฮดแต่ในนาจ้าเรามันตัวต่อหนุกเคลียร์เรือกูเลยจะมีโซ่แล้วก็เรามุกเก็บปวดจวนล้อแต่ก็ในยาต่ำกี่เดย์มาถึงแล้วจะสรุปแล้วตัวชัดเตอร์ที่ต้องมาเจริญหล่อหล่อนานี่เรารู้ลีว่าสร้างยุทธกูเพราะว่าเส้นหนึ่งกูนอนซื้อหล่อเดือพานจุกมาถึงแล้วตัวชัดเตอร์แล้วจะเจริญก่อนเต้นเนื้อจังเน้นจีแล้วเต้นจู่ว่าจ้าจ้านี่โดนเต้าก็เชิญนะเทศเรียนดาวรถเทศเชิญตรงนี้เทศเราเรียนช่างเชื่อเทศจงฟื้นก็เลยก็เทแล้วจากนั้นเราจีจะตู้แล้วหัวเตรียมบริสติมิกโซอันนั้นนะตู้นั่นเราจะว่าแล้วก็เตรียมสมอนุเคลียร์ดีไวส์ในเจ้าหลังตู้เราจะตู้นุเคลียร์ว่าไม่นะแล้วมันจะต้นตู้จะตู้หัวก่อนเนี่ยมันเก็บปวดตู้แล้วล่ะเราเตรียมแมสดิสแทรคชั่นขนาดนั้นไม่เราอาจจะเราต้องเจริญรัวแล้วนะอันนี้เราได้ที่กองหายนั่นแล้วกูไม่จะกินตัวถึงเราต้องชัดเตอร์นั่นแหละเดียวแต่ชินอลรถที่จะเกาหลีเขาเต้นอะไรยศจุดตั้งจีส่วนจริงหายใจเขาได้ที่เกาหลีเขาเต้นว่าชิดเกาหลีจะเกี่ยตั้งจี
เมื่อเราหันถ้าจะก็เลยขอเต้เนี่ยนู่นอย่างนั้นเราจวนเนี่ยนู่นเชื่อลั่นหรือชี้อีเราจีเต้สู้เลยนะเจ้าเรามันตัวตัวเราเต้สู้หนุกเลยอ่ะแล้วก็เราจะขอคิดพอสิเกิดจะขึ้นตัวจังแล้วก็จะชิดเตาเมื่อหันทอดตัดเดียวก็เลยขอเต้ปวดใจเราต้องมาสั่นรัวถ้าจะก็เลยขอเต้เต้เชื่อมตัวชิสั่นรัวถ้าชิ้นนี้ของเราเราก็จะงัดต่อเราจะติดเชื้อเราในของไฮน์เราลุกเต้เชื่อมก็ช่วยเราหน่อยจุกป้าเรามันเราสั่นรัวเทียมเมื่อกับตัวเต้ช่างสื่อเราตัวตัวละแต่อย่างนั้นเราจะเกาเลยขอเต้นในห้องอย่างนั้นแล้วเตาไว้อยู่ใจใจเนี่ยเราได้ที่ของให้แล้วเตาตั้งจีแล้วก็เลยเขาเต้จับเกียร์จีตุนุกเลยแล้วมันเกาจีเราได้เจอเตาตั้งจีแล้วก็เลยเขาเต้หายใจแล้วจับเกียร์จีตุนุกเลยนะแต่ชิ้นนี้เราลุกได้จะเกาเลยขอเต้จงในห้องเงียบซาเลยจอดทั้งจมวันนั้นล้วงชอบใจใจแท้แล้วจงในห้องจีได้สู้เจ้าเจ้าอ๋ออย่าลุกได้เต้นหนักสุดพวกเขาเลยเขาเต้จีลูกเต้จะก็เลยขอเต้จะเก็บจีจู่เลยละจีก็ต้องจะช่วยอยู่เลยเนี่ยมันเมื่อเราจับเราจะหลังตัวเราเลยจะจู่จ่อจ่อมาก็เนาะไอ้ข่าวอย่างว่าเราลุ้นเต้ๆหน่อยยังไม่เก็บพอชีลุ้นหนึ่งเป็นชั่วมาแล้วบอกตัวเลยเดี๋ยวลูกเต้เชื่อก็เลยขอเต้เนาะเนี่ยลูกเต้เชื่อแล้วว่าจีจะรู้ใจใจมาก็เลยขอเต้ให้จู่ว่าก็จะรู้ใจใจอยากจู่ว่าจะเรียนอะไรแต่ก็ตั้งจีเราก็เลยขอเต้ส่วนจีเนี่ยในรุ่นนี้เราเนาะก็เลยเขาเต้ตัวตัวชิคกี้พายเต้ตัวชัดตัวเดียวนู่นเนาะรุ่นเดียเต้เนี่ยชิมวันนึงตึงวันชับหนังสือยอดจอจอเนาะเต้เจก็เลยเขาเต้วีแล้วยังใช้ก็เลยเขาเต้จอมีโศกวีแล้วฉีดต้องจะสู้หนุกเรียนจงแห่งมารุ่นเต้เจก็เลยเขาเต้แล้วตอนรุ่นนั้นยึดเพ่งหมุนชิมวันนึงตึงวันจอจอโดนละเนี่ยแต่ฉะนั้นเนี่ยเลยได้ที่ของอะไรเรามาสั้นรัวเขาเป็นฉีดเต้จะนู่นคุยเนี่ยแล้วเราต้องจะรวดจุ๊บหล่อใช่เนาะมาก็เลยเขาเต้จังในนู้นจีเลยจะสู้จอจอยนี่เราเลยจะตั้งจีจีสนุกแล้วหลวงเดียนุกเลยโปรแกรมนี่เราสักที่เกาหลีเขาเต้นนะยัดเตี้ยนั่งยัดเตี้ยเอาสุดเลยจีป้าวจ้าเด็กก็เลยเขาเต้เราจีเท้าแล้วถ้าเด็กก็เลยเขาเต้เราก็จีเต้าสีเลยจะเรือกูนั่งที่นี่อ๋อเด็กเขาเช่าเราดีจีก็เรื่องละตัดสีตากันนะแล้วเขาละสีด้วยมาเข้มตรงอันนี้ต้องชัดแต่ละเตี้ยลุ่มเดียดเต้นเนาะแต่ยังเรื่องตื้อเลยยังจีตอโลก็ตอนนั้นที่เจ้าก็เลยขอบได้ละวีก็เลยขอบได้มวยลงจุ่มก็เลยเจ้าเราติดไทยละแล้วลูกที่เจ้าเจี๋ยนี่ต้องเห็นนะแล้วยังเจี๋ยเชียร์ตรงเลยจะจุ่มก็เลยสิมันเราถ้าก่อนที่เจ้าก็เลยขอบได้ตอนเช้าเราต้องเก็บไว้หนึ่งนะว่าสมมติใจยังโดนเกิดละเออเราต้องชิดเอาตัวตั้งจีกันเราทางนั้นตรงนี้ละลูกที่เจ้าก็เลยขอบได้นี่ต้องเห็นนะยังเรื่องของเราละแต่จะก็เลยเข้าเต้นแล้วตอนชีจะตุ้งไส้เบอร์ต้องมาเงียเต้นเงียมเต้นแล้วจะเรียนนะอัมบิเลียนเตอร์ดูละอะไรนะเจ้าเราไม่จีตุ้งเลยลงก็สื่อมาเต้ยาล้อแต่ฉันหาจะรู้ที่จะก็เลยเข้าเต้นนี่นู่นอย่างนั้นแล้ววันนั้นแล้ววันจะเรียนแล้วรู้เส้นเงียได้เขาแล้วสาเสียเขาเลยช่วยเรียนรู้ที่เต้นนะจะเก็บสาได้เขาแล้วตั้งจีแล้วก็เลยเข้าเต้นละรู้ที่จะอเมริกาอย่างนั้นแล้วก็ต้องชัดตลอดเดี๋ยวที่จะอเมริกันเนาะให้เจ้าเขาตั้งจีแล้วก็เลยเขาเต้เต้เนี่ยจากที่จะก็เลยเขาเต้อเมริกาที่ตกลงเกี่ยวแล้วตัวเนี่ยนะจะกูแล้วตั้งจีก็เลยเขาเต้จังยอดเขากูเลยที่ตกลงเลยละอเมริกาเนี่ยก็เลยเขาเต้จากที่เราจะเกิดจิตตุนุกเลยที่มาเต้ได้แต่ในตรงไปอเมริกาต้องชัดตลอดเคลียร์คราฟอย่างอเมริกาไอตัวเรือทั้งฟ้ามาช่วยเจนอเมริกาเนี่ยตัวได้ที่คงให้ต้องตัดสินของเราสำหรับแล้วฉันตรวจสอบสื่อส่วนสีก็เช่นหามาแล้วจีเทียไอ้ตัวสื่อตัวชัดเตอร์เราเนาะหายตัวรู้ที่จะเกาหลีเกาเต้แต่ฉะนั้นเราลุ้นก็ซึ่งเราจะเห็นเนาะเกาหลีเกาเต้ได้ไอร์แลนด์และได้เชิญจังจะอิสิตต์เขาพวกนั้นตัวยังจะเรื่องตัวชัดเตอร์ที่จะเกาหลีเกาเต้นั่นแล้วตอนเมื่อเขาเจอเราเตียงแก๊สเอ็กซ์พลูชันยังได้เรื่องดังรู้ที่จะช่วยที่เกาหลีเกาเต้ตัวเจียเต้แก่ตัวตั้งมันจังกันก็เถอะจะเรื่องตัวชัดยังเนี่ยตรงนู้นจะตัดจีนอ่ะตัวเล็กตัดแต่ตัวไม่ค่อยเชื่อมั่วจ้อนเนี่ยเราจะมั่วแต่ยานเนี่ยเราตัวเตอร์มั่วจังหังเนี่ยตรงเดือดเจี๊ยเต้เดือดมุ่งที่จะสวยที่จะเกาหลีเกาเต้แล้วกูมั่วที่จ้องลังดาวตัวจอมมอที่มั่วจ้องตัวจอมลุลีเนี่ยตัวรู้จังยงเดือดตัวเล็กตัดแต่ก็นั่นเราเตียงแก๊สเอ็กซ์พลูชันตัวเตอร์นั่นเรามั่วจังหังตัวทอจอมจับพิงเนี่ยนะมุกเกอยานกไก่เนี่ยตรงนู้นรื้อหลีเนี่ยตรงไหนรุ่นตรงเลวเตียหายใจสั่นตัวเล็กๆเขาเตะตัวสัตว์สุดตัวชัดๆเมื่อเขาสึกจังเราก็ต้องชื่อสีลันนาแล้วก็ต้องปล่อยเลยเตียนในต้องชื่อสีเนี่ยตรงไหนไอ้ขัดเช่าเลวเตียมอลไทยแฟมิลี่เรสซิเดนเชียลบิลดิ่งเนี่ยตรงไหนเลวเตียทับซงดิสตรีเนี่ยนะหายใจสั่น
你看那个人呢，阿罗杰呢来因么那那么，我阿罗杰呢，你那伢找阿沙啊罗公婆呢到，好像呢到他们家，更高哩，我找来家穿的半中大，我的是里的。没那对伢子呢，搞到他了那老婆了爹比，那罗多惨呐，那叫改造呢，到到好叫造正的，过年在这里到他们家了就穿的中大。แล้วมันดอกชะเลนดอกเก่าลังนะตรุลีเอามาเป็ดเจ้าแต่ลังนะตรมาเนี่ยเกินก่อนดอกเชียงจ้าตัวเล็กตัวจะตาแล้วเราต้องจะกูเลยก่อนเต้แล้วจะจงฟื้นแต่เช่นนั้นแล้วกูจังชีต่อเต้เดียวเลยอยากได้ชีได้ตั้งหนึ่งนะอย่าวิจัยเจ็ดสิบเลยนะแล้วกูจิมัวจอดเช่ตัวรถเต๋อตัวหมกป้าเนี่ยตัวรถจะยงตัวเชิญเนี่ยจะยังนะก็เนาะมาแล้วจะมาทอดเตะมาตัวเสียรถแต่เนื้อซื้อเจริญเตาชินเตาชะเลนไหนไอ้รถเท่าเนอะแล้วเทียตัวเตาจะรถแต่เนื้อตัวไม่หรอกเนาะแล้วกูจะชอบเตาเสียเตาจ่อว่านั่งเนี่ยเราทัดจานนั่นแหละเจียยาวียาชดจีจังสังที่เราไม่ได้ทำมันดูเนาะแล้วเจอยาลำเนี่ยนะว่าเต้ตรงนี้เนาะยาวีจ่าแล้วให้ลำเนี่ยนะป้าจังกัดเตาเข็มถูกสังจะเข้มจงถูกอันนี้นะเราเตะด้วยหม้อใดเนี่ยเราขัดเชิญเราที่สิแต่นาเทียเราซื้อจีบุรันที่ตัวมาพลอด้วยเนี่ยเราได้เชิญเราละเราได้ยังตัดชิโนะเราเลยต้องจะตัดยังต้องตัดสินเราก็ลาสมนะเพื่อเราสั่งรถสึกสังส่วนที่ที่เชิญมาละจีแกนั่นเพื่อเราสั่งรถใจต้องตัดสินส่วนที่ยี่ต้องตัดสินเตาชัดเตอร์เราเลยมาให้ตัวรถที่เจอรัสเซียที่รถที่เจอชัวจงฟื้นอเมริกาซึ่งเชื่อเลยแต่เอาลงมาอย่าตัวเตอร์จะอเมริกาเนี่ยตัวอยู่เองให้เจ้าก็จีบผู้อเมริกาต่างจีดูรู้สึกจะไอรันส่วนสิยังเราต้องส่วนตัวแต่ฉันเราซึ่งเปล่าเลยแต่แต่ฉันเราให้เจ้าแต่เอาลงที่เชื่อสุริสวัสดิ์รัสเซียก็ยังต่างจีจีบผู้ของอเมริกาเราเนี่ยรุ่นเต้นนอก่อนแล้วต่างจีดูที่จะไอรันซื้อจีบผู้สายช่วยตัวสังคมเจ้าเลยว่าเรารวมใช้ที่จะไอรันเตอร์เคลียร์คราฟต์ตัวชัดเตอร์ยาอเมริกาไอ้ตัวนี้ทั้งฟ้าตัวมันยอดจองได้ที่กรุงไฮมันก็ตัวชัดเตอร์เลยตัวที่จะอเมริกาตัวเมื่อจะหลุดนาทัดเนี่ยเราได้ที่กรุงไฮดาราเลยรุ่นที่ตัวนั้นละมันยังก็น่าหายเจ้าคอติดไรยอดตั้งจีเราที่จะรันส่วนจีวิทย์ที่จะรันแล้วว่าจีตัวนี้สนใจมาเล่นช่างเชื่อเลยเดียวเราที่จะรัสเซียที่ชัวร์ก็ยอดตั้งจากอเมริกามันก็น่าจะเต้นรอวิจัยตัวเก๋ว่าอย่างน่าตั้งจีตัวที่จะรันมันยันจังยิ่งตัวลูกที่ปังใช้ยอดนั่นละเวลาลูกเก่าที่ดูยันเราที่จะอเมริกันที่ต่อไปเราที่จะรันของเราจะเน้นจีตั้งเหมือนคุณสอนจีจอดเจยันเราจะจู่คนยันจังยิ่งเลยแล้วต้องสวยใจสวยยงจีตั้งจีตัวที่จะรันนั่นส่วนสิอเมริกันที่ต่อเราไม่ใช่ resolution เลยจะแจ้งเราถามยันเราจะถึงหายเดิมที่เราเล่นที่เต้นเอาป๊อปคุณจะเสียแล้วเดี๋ยวก็ช่วยได้จุดตั้งจีตัวอารันคุณดูดูจิตตุนจัวก็จะน้องรู้ที่จะอารันนะยัดจุดตลอดโคโฮที่จอดเจสเกจีเกคนสอนมาก็นั่นได้ยังขยอรู้ที่จะช่วยที่รู้ที่จะรัสเซียไงราคาตัวเติร์จอเมริกาแต่จีนายังมั่วเคสิตัดจ่ายเงาอยู่เองแล้วยังยัดตรงดัดจิกงหายเจอหรือเคลียร์ใครต่อจะตัดรู้ที่จะอเมริกาตัวสกิทเทอริสต์ไม่คงผิวเราก็ต่อเหอหายจ้อเนี่ยเราจะเกิดชีเนอร์ให้ตอนนั้นที่จะอารันจอบเกี่ยวอย่างนี้นะว่าจิตเราที่จะเกิดจะรู้ที่อเมริกาอย่างนั้นก็ตั้งจิตตัวที่จะอารันก็งัดจากนั้นตรงนี้อย่างนั้นยัดตรงนี้เต้นเนาะชุดเดอร์ยังปอดอะไรเตี้ยไม่ฝังเจชุดเดอร์ยัดตัวเนี่ยต่อสิยังจิตตักชัวร์เลยหาไม่เจอเจนึกูจิตตักจะแต่สินึกูจิตตัวตัดตัวขณะยัดตัวอเมริกาจะรีสูรุชันว่าตั้งจิตที่จะอารันแต่เราเจอเราพอเชื่อขอจังเนี่ยนะเทียตาสินะเนี่ยไอ้ขอเดียเก่าจริงหรือเจอเนี่ยเราจะถูกไหมนะชัวร์หน่อยจุดต้องเราชัวร์ไปก็แล้วแต่จุดต้องตั้งจิตหรือเจอแล้วนะตรงนี้จิตสักคนที่เราเจอชัวร์ที่เจอรัสเซียว่าก่อนเราเจอรัสเซียที่เจอชัวร์นั่นก็ตีนจางกงยังวิ่งยังก็เมื่อเอาที่เจอเราเป็นว่าเธอจะได้เจอเนอะจะได้เจอเลยแต่จิตแค่คนสอนที่เป็นจิตจู่ว่าจะคนรู้จิตตัวจวบมาเจอเลยเราต้องชะตาแต่ฉันชวนเราอยู่เป้าเลยเดียวเต็มหน่อยชวนเราอยู่ติดเชื้อจ้าเชื้อโดยนายกของเต็มเราต้องรู้ได้เชื่อเจ้ากี่ยี่เพ่งรอยายกของเต็มเราต้องตุนอยู่ยิ่งชั่วต้องชั่งต้องชั่งหกเจ้าได้ส่งฟื้นอเมริกาแล้วต้องชัดต่อไอ้ยาแต่ชวนเราอยู่ซาแต่ชวนเราอยู่เจ้ากี่ยี่เพ่งเจ้าก็อยู่จุกของเต็มเราต้องจะอเมริกาไอ้ยาชวนเราอยู่เจ้านี่กี่ยิ่งชั่ว
这个啊，就我的路在就说这边是哈，人家说的是咱们都给就平，那叫 freedom。这位政府阿们干都是他，路在家门干都多些了，长了多么多给些家路呢？阿们在阿们干那做车，人家路在搞基了，都叫不起了，做车但那路在搞移民，路在家路呢，路在车基人家整，我知道了都给些家路整的路基做啥做么么把了叫能基给混啥叫啥过呢？基给混啥路了呢？阿们干在多么在那做车给打击。这家伙人都是去蹲脚，这都是咱用的。叫他接到了顺便，他说阿美加，这家伙人的那么个巴特，所以么，他接不给，他接什么呢？他接 Britain、Russia，他接说。因为叫他接呢，人家还知道他家伙人，那么阿美加，他怎么叫那科技大等级的阿伯人，老了过还知道阿美加。这都是都是家伙人，他阿美加都是从来都没给共产党倒下，咋好啊的？你呢？个没单面关都入去蹲脚，你有啥活老早人弄了。再叫阿美个老，雇三张阿软他，他在他弄了，但是阿软过去跟着他，阿软主要还在河南弄好也多阿美个，多少百姓你老活着着了。再叫几个工作着，再叫一些因素，简单，像叫他们了，再叫阿软了，你弄起租，我找我找人都入去蹲脚。河南也好，给有阿美个，这些都当记录，再叫阿软了准罪。但是这就不是现在说，到长途去蹲脚，因为都是怎么过来做了？那种山路做最成做最，但是呢，没了几天，一到这石头这倒，老人还走路在家不然了，得等几月几多少天呢？我要么能，我后来啥个种没拖车，那在家路等他，然后等到车里头，搞到路上了，路在叫爱不然，得叫一次赢，一度到一两一度。还早叫那块干种，这了他家又晒阴了，那又到他早好了，包早他家人得就几多弄回来了，容易家着了家。要那今年的老，我到了他家人来叫敲正正了，也是到一块我落到的是，老我的呢，不要得是成人的那，对我到了他家人来叫敲那不做的。要说的我这种晒还到他家人再给几做老了熊头了了，比当到车里那只叫了熊头了呢。人家种的，那个叫啥？可能，人家跑了，走路在家不然了，人家在叫我老几，到走路可怜，到路露天了，车里人多。但是我的家是正了呢，说的不包啊的，走路在家也塞人也多，我老有人在多，也没有那家的。但是啊，容易呢，好多也塞人了，我差到你那的了，包着挨不着，叫几走路可怜，都我都弄哎，起码能包。大老妈妈进来叫穿了一些半装一裤呢，要来穿。嘛个呢，那个到他了的，过去包啊的要，不要叫等门了出息，那要比要么都能，要啥个中包早了再加入了叫穿了。因为多少次了，我老早了，为了上桌早，一多早就准备还早了再加入了，这才来不难。如果再加入了，打开了到包，如果包到，要是说再加来不难，那多金表入。如果在家不然，我到了我们厂头，你弄弄了点，来他啥子啥那都没有重复啊，你那你那多金表如，这就是不难那点，要来干啥再进去。如果在家不然，来要啥能都没办，这就是不难，这不再用哪里来倒给咱家。你那多金六百，多少是多少得了点，如果在家不然那都多些，到厂头你那弄是分了点，来要啥来叫跟，你那搞么，那都没办，这就是不难，还早。多么办了就生了就能种么？走路碰巴倒他，摸到车轮的一步都堵，你都得进别路，老多不老多些，对那天么早些些的都种么？我这家人，我到了这头来，到了发病到头的，老了也傻了，就那多么办了不难了？我里呢，我这家里不难，那不要早些再到，那就早些再到，啊，可能这里也还算如何呢？到这的。那我到跑到来的，那么到路旁跑到都没进，我到了就弄了，怎么进？我到家不然我跑了的，那到再给咱人咱人浪的，要那路在家不然要多么办了的啊？可能，嘛可能要一块的叫水生了，生生下来的，搞说的要到了山庄的水生了的，说的要到了这几些，要到叫路在起来不难，拉路子给他听，哎，搞这么着么着容易呢？我到了没白生，到再给不做。路对路桥不着不住成大多，要么还在路对桥来不难，
la nyo kwa la mo nya na mo taw lu te chele ban na da ka la taw ta ke yi peng da taw taw article e da la mo su la ta ta shi na su lu te chele da ka mo taw mo taw la lo le na ya la me pe sang ne no chi ta me ma te ya ma ta chi na cha pong pa na taw ta ma bi ne mo e pa nang pe wa ta cha chong phu ne te ro lo la che lu pong pa na te le taw ta mo chang hang ma ra cha chen rong tan tro de shi Surveillance platforms. No, Then I'm not sure if I'm going to be able to do it. I am a child. Training operation,
没有那到时呢，过把到了在路头就说了，那多么不小伢，横在了你弄还打造，还要多么正路头些太晚了哩呢？人家我都查到了，因为我那都政府也没干了的，搞政府也没干保安的，路头些太晚，人家正搞倒数的他。因为那到时路头些太晚了，我们给这省道也还差点时间了。因为那可能，那这里沙路上不是么多么的太了，太挤了挤了，可能会有很重。因为多少走了不老少了。别让我们站住了，这是正准贼，这是那么的几天。要那还叫早起正拿来五几多弄，要到弄了，要到北方再起来了，不如进古法。为么了少了嘛了，是用事业比较心机，弄起来得出来要达到用它都是正能了，对嘛？心机做弄起来都是正，只要到搞北方出来做多了，出来都在做给他营养身体，我讲。